안녕하세요. 아까 뒤에서 들어보니까 소개팅 나가시는 것 같은데 제 실수로 뒷머리에 껌이 붙었습니다. 너무 걱정하지 마세요. 제가 옆머리로 잘 덮어놨습니다. 옆머리로 왜 덮어요? 그리고 네. 소개팅 나온 남자가 샴푸 뭐 쓰냐고 물어보면 한방 샴푸 쓴다고 하세요. 뭔 소리야? 그거 인상껌이거든요. 그리고 혹시나 소개팅 잘 안 됐다고 머리에 붙은 껌 탓하실까봐 얼굴 확인하고 갑니다. PS 발바닥에 땀이 많이 나셨나봐요. 앞이 뚫린 힐이 신으셨는데